โอ้ย โอ้ย เฮ็ดให้กินเลยได้บ่ จักหน่อย ครับ สาวเนาะ ขาดเกลือได้พี่น้องบาดนี้ อันนี้บ่ หมดเต็มเตา เต็มเตาหมกพวกครับผม ปลาดุกนะจ้า ปลาดุกย่าง ย่างมาก มาเด้อ มาเด้อจ้า สุกเรียบร้อยแล้วค่ะ ปลาดุกนาย่าง ปลาดุกนาย่างกับตำบักหุ่งแซ่บๆ จ้า เอาวางยาพอแล้วกินตัวน้อยแล้วไง เพื่ออรรถรสท่านผู้ชม ครับผม แซ่บ ทันบ่เนี่ย ขนของแล้วครับ สวัสดีครับพี่น้อง ขนของขึ้นรถถึงกันแล้วครับ ส่งแจ่วแมงดาปลาแห้ง ถึงปลาร้าต่อนเนาะ ปลาแดกนิลนะ ปลาร้านิลครับผม ปลาร้านิล ปลาแดกทอด โอ้ เอาปีนท้องครับพี่น้อง ย่านฝนตกก่อนครับ ก็เลย เพิ่นเลยมาเอาแต่ก่อนเที่ยงอยู่ มีทันได้เที่ยงแน่นอนลูกตอน เที่ยงแล้วเด้ครับพ่อครับ บอก แม่นครับพ่อ เที่ยง เฮาเฮ็ดเพื่อกินเที่ยงแล้วมื้อนี้ ใส่ว่าสิปิ้งปลาดุกกับตำอิหยังจักอย่างหนึ่งครับพ่อ ได้เลย ได้เลยซั่นนะ ไปพี่น้อง วันนี้ไปปิ้งปลาดุก แดดฮ้อน กระเบื้องก็ฮ้อนในรอบนี้ คนละแห้งได้ลักษณะนี้ แม่นบ่ครับ แม่น เป็นก้อนขึ้นมา เฮ็ดแนวกินเที่ยงก่อนเด้อครับ เฮ้ย พี่แอดมินครับ เอา คือเป็นหัวหยุ่งจังซั่น สวัสดีค่ะ มื้อที่สอง ไม่ใช่ 4 วัน 5 วันแล้วเด้อ แพ็คของแล้ว แล้วก็มารับออเดอร์ มื้อนี้ขอโทษหลายๆ เด้อค่ะ ที่ทรายมาตอบแชทช้า เพราะว่าทรายเพิ่งแพ็คของเสร็จค่ะ กะกัน สั่งมาหลายๆ เด้อค่ะพี่น้อง พร้อมขายมากค่ะ ถึงแม้สภาพแม่ค้าจะไม่พร้อม แม่ค้าเป็นผู้ขายเอง ตอบเอง แพ็คเองครับ แม่นค่ะ ซื้อนำทรายโดยตรง บ่ต้องย้านถืกหลอกค่ะ ส่งให้แน่นอน ปลาคนสวยครับ ปลาไปหาเฮ็ดแนวอยู่แนวกินครับ โอ้ย เฮ็ดให้กินเลยได้บ่ โอเค โอเค ตัวเองตั้ม ฝั่งทางนี้ก็เป็นมุมของตั้มแล้วครับผม นี่ครับ กำลังตัดต่อคลิปช่องบ่าวแอร์ลูกน้ำโขงครับผม ต่างคนต่างเฮ็ดงานครับ มื้อนี้พ่อแม่พี่น้องสิผิดสังเกตครัวจักหน่อยเด้อครับ พอดีพ่อน้อยว่าสิต่อเติมครัวให้แบบว่าหลบแดดหลบฝนได้หลายขึ้นครับผม สั่งเหล็กมาเรียบร้อยแล้วครับ เหล็กช่วงนี้ก็ราคาลดลงจากเดิมตอนที่ทำเฮ็ดบ้านอยู่ครับ ก็ถือว่าลดลงหลายๆ ครับผม โอ้ เงี่ยครัวขึ้นไปเป็นโล่งๆ เป็นบ่ค่อยชินตาปานใดครับ นี่แหละครับพี่น้อง ละปิ้งปลาดุกได้ครับมื้อนี้ เรามากินปิ้งปลาดุกกันเด้อพี่นะ ปลาดุกน้อยพองามพอดีปิ้ง ปลาค่อก็มีเด้ ละปิ้งแต่ปลาดุกละมั้ง มันใส่ปะ เอา แม่นบ่ ปลาบ่มีเกล็ดก่อนนะครับ แม่น หรือว่าปลาดุกมีเกล็ดอยู่ครับพ่อ มีได้ได้ ครับ ส่ำปลาไหลละ ครับ หรือว่ามันลักมีหม่องอันมีเกล็ดจักหน่อย ได้แล้วลูก โอ้ ปลาดุกได้เกล็ด ฝนตกบ่ได้ ฝนตกเบิดปีเลยดีครับ นี่ครับผม ปลาดุกนานี่ครับนี่ ปลาดุกนาธรรมชาติ ปลาลงตรง จากของฝากจากอีสานบ้านน้อยครับ บ่าวปุ๋ยจูพักครับผม กับแม่ยายตู่ครับ สวัสดีค่ะ ดังไฟก่อนพี่น้อง โล่งมากเลย คั่วเป็นโล่งๆ นะครับแม่ คันแม่นเฮาเฮ็ด ออกหมด ครับ คันแม่นเฮาเฮ็ดใส่จักหน่อย แต่ว่าแดดมันก็สิไล่ไปเรื่อยๆ เด้อครับนี่ มันเริ่มแดดไปอวยไปจังใดเด้ ครับ ทางพุ่นพุ่นน่ะ อยู่เฮียนพุ่นก็แดดส่องรถเบิดแล้วพุ่นน่ะ โอ้ ยามนี้มันเป็น ต้องเอาหัวรถเข้าไปอีกเนาะครับเนาะ ยับเข้าไปอีก ลูก มันจังสิบ่ฮ้อน มันบ่คือยามนั้นยามนี้ เอ้า ยับไปเรื่อยๆ ก็คือเฮาต่อเติมแต่อันนี้กับหลังบ้านแม่แม่นบ่ครับแม่ แม่นลูก อันโรงปลาแดกนี่เด้ครับแม่ กะแม่น ห่วย ลาวสิมาเฮ็ดให้อยู่บ่พ่อใหญ่น้อย ฮะ โรงปลาแดก จักคันละวางลาวไปหาได้เฮ็ดเธอเบิ่ง ลาวก็ว่าอยู่เด้อล่ะลูก อ๋อ ครับ แล้วบอกว่าเพิ่นเฮ็ดต่อเดี๋ยวไป แล้วเพิ่นแล้วก็ไปเฮ็ดต่อพุ่นซั่นเนาะ มันยามฝนตกมันสาดครับ แล้วก็มันน้อยมันแคบครับ เวลาเฮ็ดกับข้าวมันจะลำบาก ฝนมันสาดทำมันนี่ ก็เลยละต่อไปจักห้องเดียวนี่แหละครับ ต่อจากนี้ออกไปประมาณ 4 เมตรนี่แหละครับ เออ ไอ้สำเร็จแล้วว่าคน เพราะว่า แล้วก็ดึง หมากมัน ไป โอ้ย เป็นแต่เสียดายเด้อ คันแม่นอันดึงออกนี่ก็ได้ ตำแซ่บเด้อ บักหุ่ง เพราะว่าสี่เม็ดมันตกฝากคนต้นบักหุ่งบ่ได้ รวมอยู่ หลายอย่างมาทำบุญครับ ต้นฮอลแลนด์เฮาสิแล้วออกวัน บังก่อนครับผม ตัวน้อย ก็เลยมันจะบังยากจักหน่อยครับพี่น้อง แต่คันเฮามีบัง เกิดมียาเฮาเต็มที่ไปเลย จักหน่อยหนึ่ง มีดก็สิบานๆ แน่ รถบังยากจักหน่อยครับพี่น้อง ตัวนั้นแน่นะ ว่าลุยเสื้อมือซะเนาะ มีดแขววองครับผม นี่ครับ เสียบไม้ปิ้งนี่ครับ มันยังพลิกง่ายตัวพี่น้อง เพื่อไม่ให้ตัวงอ เฮ็ดคือยังตลาดเลยครับ ตัวละ 10 บาท โอ้ย แม่นบ่ลูก มีแพงกว่าบ่ อุ้ย ปลาดุกนานี่ครับ พ่อ ปลาดุกนาได้จ้า มันมีแพงกว่าบ่ 10 บาทนี่ก็ว่าค่ากว่าเด้ เอาตัวละ 7 บาทได้ขนาดครับพ่อ สามตัว สามตัว 20 ครับ ได้บ่สัตว์ อันนี้สมเหตุบ่ครับพ่อ รุ่นนี้กำลังสามตัว 20 เนาะ โลไทยก็ได้ มีได้ขายดอกครับ สมมุติจะซื้อได้ครับพี่น้องนี่ สมมุติว่า สมมุติว่าตามท้องเรื่องครับ เออ คันรุ่นนี้แต่ตัวละ 10 ก็เหมาะสมอยู่นี่ อุ้ย แพงกว่านั้นเด้ครับพ่อ ตลาดแท้ๆ ครับ บ่ แม่นครับ พ่อได้หยังมาครับ ของฝากจากพี่น้องกำแพงเพชร อู้ นี่ ใช่ๆ มาอ่านไล่ซื้อ เฮ้อในลูก โอ้ มีเห็นได้ตัวน้อยซ้ำนี่ มาในปอซ้าย ซื้อเพิ่นออกซื้ออยู่ คุณชัยยงคำลาค่ะ จากกำแพงเพชร ขอบคุณหลายๆ เด้อครับ ที่ส่งขนมมาให้อยู่ให้กิน เอิ้นอีหยังอะ ไสยศาสตร์ ไสยศาสตร์ ถึงยามองพร้อมเด้ แม่ปางเราเปิดเบิ่งวังหนึ่ง ยามอง ยาดม เพิ่นมาส่ง ยาทา วังก่อนเทง แก้ปวดเส้นปวดสาย เพิ่นว่าเพิ่นเฮ็ดเองเลยได้ลูก เฮ็ดเองเลยบ่ครับ โอ้ ว่าแม่ปางเจ้าว่าละดีเจ็บ อันหมอนรองกระดูกมีจักสนอบัดนี้ เอา ขอบคุณหลายๆ เด้อครับ เพื่อเจริญรุ่งเรืองเด้อครับ ผู้ส่งมาเฮอใช้เฮอทาเฮออยู่เฮอกินพุ่นนะ โอ้ ขนม แต่ว่าอันนี้ละอันแบ่งไปเฮออันพ่อรุ่นแม่ตู้นำครับ เป็นชุดเป็นชุดไว้อยู่เด้ เพิ่นเอามาเฮอสองชุด ขอบคุณหลายๆ เด้อครับ ขอให้เจริญรุ่งเรืองครับผม ขอบคุณครับ ค่ะ บัดนี้ละปิ้งปลาเด้อครับ มากินปิ้งปลานำกันเด้อครับ พี่น้องทุกคน ถ้าเกลือแล้วได้พี่น้องบาดนี้ ได้ปลากดมาปิ้งพร้อมเด้ ไปยามเบ็ดมื้อเช้าได้ปลาสองตัว ปลาค่อกับปลากดตัวหนึ่ง ใส่เกลือหลายๆ โลดเนาะลูก มันจังแซ่บ คิดพอตอนมันสุกนะ ก็สิเป็นตาแซ่บเนาะสำหรับ เริ่มเห็นซากเกลือกับซากเนี่ย นะ บาด ปาด แล้วมีล้นเตาเนาะ 68 แล้วติ อย่างนี้บ่ อย่างละ สลับเอา โอ้ ตัวใหญ่ต้องเอามาไว้กลางๆ ตัวน้อยไว้เนาะ ที่เหลือน้อย หมดเต็มเตาพอดี เต็มเตาหมกกอกครับผม โอ้ ตำบักหุ่งค่ะ ตำบักหุ่ง เป็นร้านมาใหม่บ่ครับนี่ครับนี่ ตำบักหุ่งอะ เปิดร้านนะจ๊ะ ปลาดุกนะจ๊ะ ปลาดุกย่าง ปลาดุก สามไม้ 10 ครับ สามไม้ 10 สามไม้ 20 อ๋อ สามไม้ 20 เว้าผิดครับ เว้าใหม่ก่อนครับ ย่างนะจ๊ะ ปลาดุกย่าง สดๆ ใหม่ๆ ปลาดุกนาเลยจ้า ไฟก็พอดี ไฟมีแฮง อันนี้แล้วแต่จะให้ค่ะ ขายเท่าไหร่ก็ได้ พี่น้องย่างก็ใช่ เอาไม้เสียบลูกชิ้นไปจุ่มน้ำก่อนนะจ๊ะ มันจังบ่ไหม้ ไฟไหม้ก่อน จ้ะ อันนี้มันก็บ่ไหม้ได้หรอครับ ทราย นี่เด้ มันเริ่มแล้วจ้ะ จริง อันตัวละ 5 บาทก็ได้จ้ะ ตัวละ 5 บาท ลดราคา ลดไปเรื่อยๆ ละ อุ้ย หอมด้วยค่ะ นี่แม่ค้าคนสวยเหรอครับ เราต้องเอาตัวที่มันสุกแล้วออกมา โอ้ ถือมีดแกงไปน้ำผู้บดขวด พ่อใหญ่หน่อย ที่ตำบักหุ่งบ่ได้พ่อใหญ่หน่อยเอ้ย สัญญาณพ่อเห็นไหม บอกเรื่องยาบ้าพี่น้องเอ้ย จะว่าคนก็เข้าแล้วก็ง่าย ตำบักหุ่ง เฮิมๆ ครับผม แม่น้อยบอกอ้ายดิน เออ จะไปเล่นทั่วเด้อ แล้วว่า กลับมาแล้ว ปูดองแม่เฮ็ดใหม่บ่นี่ครับ หรือว่าเฮาซื้อมานี่ครับแม่ เฮ็ดเอาเองเด้อลูก หมดละ ที่พ่อปูมาตั้งแต่ตอนเช้า แม่น นั่นบ่ครับ แต่มื้อนั่นแหละ เอาพ่อใหญ่น้อยมาซิม บาดเป็นแผลพี่น้องเอ้ย ได้ขออนุญาตซดเอาแล้วมันหยิบกันแล้วมัน เอา ถนัดคือเก่า ละ ก็สิเฮ็ดจั่งใดคันบ่ซด ซดแล้วครับ จั่งอันได้รสชาติครับผม ปกติก็มือหยุมแล้วยังแซ่บ บ่เข้มกะจางอีหยังก็เฒ่า ลาวว่านะ แซ่บอยู่ติ แซ่บอยู่ จะเข้มน้อยยังน้อยอย่าง รายการนี่ดอก กินกับ จ้า มาจ้า อันนี้เขาเอิ้นว่าหยังก่อครับไส้ ไหลบัว ไหลบัว จ้ะ มันเป็นส่วนไหนของบัวครับ เป็นสายบัวที่มันยังบ่พ่นน้ำ เป็นยอดบัวอ่อนละมั้ง ถ้าจะเว้าแบบภาษา เอาพอ เบิ่งเอา แล้วเราจะมาชิม ชิมว่ากินกับไหลบัวแล้วจะอร่อยหรือเปล่านะจ๊ะ คุย แม่นหยังแม่ ก็เหรอ เมื่อเช้านี้ติดมาใหม่ๆ เลย บ่ อันนี้ให้ตู้นี่ มันกระจาดเลิกแล้วล่ะ แบบอร่อย ในตู้ ในตู้ เดี๋ยวหยำให้หรอก มาเด้อ มาเด้อจ้า สุกเรียบร้อยแล้วค่ะ ปลาดุกนาย่างหอมๆ กินกับตำบักหุ่งแซ่บๆ แลกกะแลก ขายกะขายค่ะ ตอนเว้านี่ เอาหอมๆ ไหมเนี่ยนะครับไส้ หอมๆ แซ่บๆ ไหมนะครับ แซ่บ ๆ ตัวน้อยกับตัวใหญ่ ตัวใดสิแซ่บกว่ากันเนาะ แซ่บเมิดครับไส้ ตัวนี้ท่านไอแหมมาในเก็บเราไว้ก่อน เก็บเปรี้ยวไว้กินหวาน นี่ต้องมาดูตรงนี้ ผู้กำกับบอกว่าให้มาถ่ายทางนี้เนี่ยพอนะครับ อุ้ย จะได้ฮู้ว่าเฮากินกับหยัง นี่ครับ เมนูถาดเดียวครับผม ถาดนี่ขายอยู่ที่ 199 โอ้โห คัน 199 ก็พอซื้อได้ว่าแล้วครับ โอ้โห บ่แม่นเลยครับ คันว่าอันนี้สามไม้ 20 ก็ถือว่าสมควรครับผม ตำบักหุ่งก็ขาย 20 บาทพอ แม่น แม่น แม่นครับผม ปลากดนี่สุกหรือยัง สุกแล้วลูก ปลากดว่ามันสุกอยู่เด้ครับไส้ สุกแล้ว โอ้ มันนี่ครับ ปลากด โอ้โห ว่ามันสุกแล้วนะครับไส้นี่ ปลากดไส้ ตัวนี้ 50 บาทเด้อ 20 ไม่ได้ เลิศ อ่ะ ไส้ลองเว้าเมนูนี่นะครับไส้ อ๋อ มาเด้อค่ะ เที่ยงนี้กินปลาดุกนาย่างกับตำบักหุ่งแซ่บๆ จ้า เออ คือจังเก๋ไก๋เนาะ ขี้เล็บเขาเหรอ มาเด้อครับ พี่น้อง FC ทุกท่านทุกคนครับ มากินปิ้งปลาดุกครับบาดนี้ จับคือว่าปุ๋ยไหม จับแบบเลยลูก โอ้ พ่อก็ แหนเลยบาดนี้ เอาตามถนัดนี่ละ มือข้างใดพอบาด นี่เด้ นิ้วโป้นี่ละ ไปแหย่ปลาเดือดท่อเมื่อวาน อย่าให้มันถือตำบักหุ่ง เด้อ ปลาท่อนี่ แซ่บเด้ นั่นแหละมันจังดีไว้ ทางกินจำได้ เอาโหลดดีกับปูนะ ทางหยุ่มจำ นี่แซ่บๆ อันนี้มันซื้อมาอีก อันไหน ไหลบัวหมดแล้วบ่ สุดยอดพี่น้อง แซ่บ ซิมตัวใหญ่เบิ่งก่อนค่ะ ว่ามันแซ่บบ่ พันนั้นคือว่ามักตัวน้อยๆ เนาะ เอาวางยาพอแล้วกินตัวน้อยแล้วไง อ๋อ เพื่ออรรถรสท่านผู้ชม ครับผม แซ่บทุกตัวเลย ทั้งน้อยทั้งใหญ่ ใส่กระปุกปูดองใส่หยังกรอบๆ หน่อยใส่ โอ้ สิบ่ทางปากบ่ ทางบ่นี่ มา เอา อันตรายเด้ เอาคำน้อยๆ ก่อน ปากบ่ มันต้องแกะด้วยเนาะลูก เดี๋ยวพ่อแกะไว้ หอมบ่มีกลิ่นคาวเลยค่ะ เดี๋ยวไปหายำมาให้เด้อ เอาตัวที่ คนน่ะ เบ้ย สั่งรายการ รายการ ยำปูดองเด้อเจ้า ไปยำมาเด้อเฒ่าแล้ววะ เอ้า บ่ได้มาขันเฒ่า มักอันเดียวละ จะมีไปหาอันเดียวซะนะ มีไปเด้อ ก็ไปถือหมูถือคู่เขาก็ได้ตัว เจ้าพาข่อยไปยำที่ซ้อนแล้วข่อยหลาบมัน มา พี่น้องบัดนี้ ข้าวปาดอยู่ไสติ เอาเอง พี่น้อง เป็นตาแซ่บบ่ ปิ้งปลากด รู้อาหารแล้วกินของหวาน เอาหม่องนี้ละ หม่องมันได้บีได้เพลิมันสิขมๆ จังได๋ อย่างละแซ่บ โคนปลา ลืมปิดไฟเลย โอ้ มันกินเนื้อกะปู ไม่ได้ใส่เด้ ปาดซื่อๆ โอ้ย กะปูก็กะปูสดอยู่เด้เนาะ สวัสดีครับ มันก็สุกแล้วเด้อล่ะกะปูก็ โอ้ย หอมเฮาเดียวพี่น้องเอ้ย กินหนึ่งได้สองครับ กินซุมื้อแซ่บซุมื้อ ตำบักหุ่งก็ได้ เนาะ คนเป็นหยัง คนเฮาก็กินตำบักหุ่งได้ทุกมื้อ เดี๋ยวเบิ่งมันสินั่นเด้ เสียดายมันต้องตำกินเปล่าตำ นั่นนะกะปำอยู่ ฮะ บักหุ่งเฮา โอ้ อุ๊ย มีไข่พร้อม มีไข่พร้อมเด้อ ปลากดพี่น้อง ปลากาด ไข่บ่ลูก ปลาคือละไข่แต่หัวปี นี่เด้อ นี่เด้อ โอ้ แม่นอีหลีว่ะ นึกว่ามันกินดินทรายบ่ อยากกินแล้วแง่ๆๆ ยาย ตัวใหญ่ๆ นี่ เจาะน้ำปลาใส่เนาะ ดีมากแจ่มปลา เค็มแล้ว บัวลาวขาวงามเนาะไทยเนาะ มันเป็นบัวอีหยังเนาะ อ๋อ มาไหลบัว มันก็เป็นจังซี่หมด บัวนาเฮาธรรมดานี่เนาะ บัวแดงเนี่ย เราแนะนำว่าให้ผัดน้ำมันหอย ง่ายๆ นี่ เย็น อ๋อ อ๋อ น้ำมันหมดบ่หลาน ดีละ วัยรุ่นก็เป็นซั่นเด้อเฒ่า วัยรุ่นขับรถ เพิ่นก็เฮ็ดพรแล้วก็บิดตัดๆๆ ไป เป็นรถเงียบๆ ไปแล้วก็เปิดปึ๊บ นิ่งกัน มันน้ำมันหมด แล้วก็ส่องเบิ่งท่อ มันเกิดจากอีหยัง ดังปังตังตังตังงามนี่ ลองไปถามช่างจอมซะ ถามช่างรถยนต์เด้อ ผมจะว่า ช่างจอมช่วงนี้ก็เฮ็ดงานบ่ใช่ เพิ่นยุ่งเนาะ แม่นบ่ แม่นค่ะ เฮ็ดงานยุ่ง เฮ็ดงานระหว่างปิดเทอม ขยัน จักหน่อยแล้วก็เปิดเทอมแล้ว หางมันติดเลยตัวนี้ อย่าถิ่มเด้อพ่อ หางมันน่ะแซ่บ เรียบร้อย หัวมันก็แซ่บเลยครับ กินไหม ทอดปลาดุกกินแต่หางมันใส่กับสันตะกี้มัน แกงก็ผักบัวบวบ ต้มก็แซ่บ พ่อบ่ได้เก็บมาแต่มัน พ่อว่ามันบ่ทันได้ใหญ่ มีทันใหญ่ลูก พ่อเบิ่งอยู่ สักสองสามมื้อแล้วอะ ไปหว่านหัวอาหารเฮาปลาก็หน่วยเฮาจำผู้มื้อนะ เฮาต้องเอามาแกง ปลาเฮาสิบ่ตายมาก่อน หาเอาใหม่ก่อนเนาะ หาเฮ้ย พ่อเราสิไปใส่เบ็ด บ้านแม่ตู่ปลาเซาลงตรงล่ะ หมดเลยบ่บัดนี้ ฮะ มันพายุนั่งอยู่จักลูก ฮอดวันที่ 16 พุ้นเด้ล่ะเพิ่นบอก อีกหลาย ห่วย ฝนตก 405 มันละแม่นความเพิ่นอยู่ดอก เพราะว่าปลามันมีลงแม่ใหญ่ ฝนตกเมื่อวานเป็นแต่ปลาลง แต่ว่ามาซ่ออยู่หน้าโต่งแล้วก็โอยกลับคืน ฝน 505 500 400 ครับ โอ้ ไข่ตัวนี้ลูก เนี่ย ถามเรา เราก็บ่เว้านำ เอาบ่ได้ยิน คนเฮามัน คือว่าเป็นบาปอีแม่แล้ว ให้ถามว่าฝน 405 หรือ 505 ตลอดว่า 400 มันละตก 400 เอาเด้ออิน ตำมะละกอ 405 แซ่บขนาดอินเลย มาเด้อ ตำบักหุ่งเหิมนะจ๊ะ แล้วก็กินแล้วเอา โอ้ เฮาท่าอยู่ครับพี่น้อง ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับ ทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์ กดแชร์ กดติดตามให้เด้อครับ แล้วก็ขอบคุณทุกคนที่เป็นกำลังใจมาตลอดครับ มากินปิ้งปลากับตำบักหุ่งน้ำเดียวครับพี่น้อง ขอบคุณครับผม ขอบคุณค่ะ ตอนว่ามาคือเป็นตามาเป็นตาเรียนนำ โอ้ย มันกำลังแซ่บไหม